హాయ్, ఈరోజు వీడియోలో డిష్ వాషర్ ఎలా క్లీన్ చేసుకోవాలో చూద్దాము. చాలామందికి ఒక కంప్లైంట్ ఉంటుంది, డిష్ వాషర్ సరిగ్గా డిషెస్ క్లీన్ చేయదు అని. సో మనం బయట అయితే డోర్ పైన మరకలు అదంతా కూడా ఎలా క్లీన్ చేస్తామో లోపల కూడా ఎవ్రీ మంత్ ఒక్కసారైనా క్లీన్ చేసుకోవాలి. అండ్ చూస్తున్నారు కదా, పౌడర్ కూడా ఉంది పక్కన. సో ఇప్పుడు క్లీనింగ్ ప్రాసెస్ స్టార్ట్ చేద్దాము. ఫస్ట్ అయితే నేను డియోడ్రైజ్ చేస్తున్నాను. సో దానికోసం నేను ఇక్కడ పైన ఒక 2 బౌల్స్ పెడుతున్నాను. సో నేను పెట్టేది పెద్ద బౌల్ కాబట్టి స్పేస్ కోసం ఆ ర్యాక్ కింద పెట్టేశాను నేను. సో మీరు కొంచెం చిన్న బౌల్స్ అయినా తీసుకోవచ్చు. అండ్ వెనిగర్. సో ఈ వెనిగర్ ఈ 2 బౌల్స్లో ఫిల్ చేయాలి. అంటే ఫుల్ అవసరం లేదు, అట్లీస్ట్ ఒక హాఫ్ తీసుకున్నా సరిపోతుంది. సో నార్మల్గా మనం డిష్ వాషర్ ఎలా ఆన్ చేస్తామో అలా ఆన్ చేసేయాలి. అండ్ ఇక్కడ మీకు చాలా ఆప్షన్స్ కనిపిస్తున్నాయి. సో ఫస్ట్ అయితే నేను శానిటైజ్ ప్రెస్ చేస్తున్నాను. అంటే ఎవ్రీ టైం నేను శానిటైజ్ ఆన్ చేసి పెడతాను. హెవీ వాష్ సెలెక్ట్ చేసి ఆన్ చేశాను. సో కంప్లీట్ అయింది. ఒకసారి ఓపెన్ చేసి చూద్దాము. సో కొంతవరకు అయితే క్లీన్ అయిపోయింది. అండ్ ఇక్కడ పక్కన మనకి ఆ వైట్ పౌడర్ అనేది ఒక వెట్ క్లాత్ లేదా టిష్యూతో తుడిచేయచ్చు. నేనైతే స్టెయిన్లెస్ స్టీల్ క్లీనర్ ఒకటి వీడియో చేశాను, మీరు చూడండి. ఆ లిక్విడ్ ఎక్కువ యూస్ చేస్తుంటాను. సో మల్టీపర్పస్ క్లీనర్ లాగా యూస్ చేస్తాను. సో మెయిన్ పార్ట్ వచ్చేసి ఇక్కడ కింద ఉంటుంది కదా, ఇది మనం ఎప్పుడు ఈ నెట్ కూడా బాగా బ్రష్తో క్లీన్ చేసుకోవాలి. ఏం ఫుడ్ పార్టికల్స్ లేకుండా, బ్లాక్ అవ్వకుండా చూసుకోవాలి. అండ్ ఎక్కడైతే చిన్న చిన్న మనకి అందని పార్ట్స్ ఉంటాయో అక్కడ టూత్ బ్రష్తో క్లీన్ చేసుకోవాలి. అండ్ చూసారు కదా, నీట్గా అయిపోయింది ఇప్పుడు. సో మెయిన్ ఇదే మనకి బ్లాక్ చేస్తుంది. సో ఇది ఒక్కసారి ఎవ్రీ మంత్ క్లీన్ చేసుకోండి తీసి. సో ఇదంతా క్లోజ్ చేస్తున్నాను. అండ్ నెక్స్ట్ స్టెప్ వచ్చేసి మనము బేకింగ్ సోడా అండ్ వెనిగర్ ఈ రెండు కూడా ఆ నెట్ ఉండే ఏరియాలో కొంచెం స్ప్రింకిల్ చేసి వెనిగర్ కూడా వేసేసి, సో నేను కొంచెం ఎక్కువనే వేస్తున్నాను. సో ఈసారి కూడా శానిటైజ్ ఆన్ చేసి ఎక్స్ప్రెస్ వాష్ సెలెక్ట్ చేస్తున్నాను. ఎందుకంటే ఆల్రెడీ క్లీన్ అయిపోయింది కాబట్టి ఇప్పుడు కొంచెం ఎక్స్ప్రెస్లో చేస్తే టైం సేవ్ అవుతుందని నేను నార్మల్ వాష్ సెలెక్ట్ చేయలేదు, స్టార్ట్ చేస్తున్నాను. సో క్లీనింగ్ అంతా కంప్లీట్ అయ్యాక మన డిష్ వాషర్ చాలా నీట్గా, ఫ్రెష్గా, చాలా బాగుంటుంది. అండ్ డిషెస్ కూడా బాగా క్లీన్ అవుతాయి. సో మీరు కూడా ఈ క్లీనింగ్ ప్రాసెస్ ట్రై చేయండి. ఇదంతా కాదు, మాకు టైం లేదు, ఓపిక లేదు అనుకునే వాళ్ళు స్టోర్లో దొరికే ఇలా రెడీమేడ్ పాట్స్, అంటే వాషర్ అండ్ డిష్ వాషర్ 2 in 1 ఇది రెండిట్లలో యూస్ చేసుకోవచ్చు. ఇలాంటివి యూస్ చేసి మంత్లీ ఒకసారైనా క్లీన్గా పెట్టుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో కలుద్దాం.